བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마는 2022년 라다크 벨감 두돈상을 수상했습니다. 대만 티베트 사무소 대표가 낸시 펠로시 미 하원 의장과 회동을 가졌습니다. 자넷 라이스 의원이 제8차 티베트에 관한 세계의회 회의 중심을 연설했습니다. 브라질 티베트 사무소 대표가 파리에서 샤카 린포체를 환영했습니다. 브라질 티베트 사무소 대표 링진 겐캉은 대만 대표 밍얀 차이와 만남을 가졌습니다. 브라질 티베트 사무소가 연계 민규 린포체의 강연을 조직했습니다. 일본 티베트 사무소 대표가 티베트를 위한 일본 지방의회 그룹 부의장과 만남을 가졌습니다. 티베트의 정신적 지도자 달라이 라마는 지난주 금요일 인도 북동부 지역 라다크 신두 가트레에서 라다크 자치구 개발위원회가 수여한 2022 라다크 바람 축제상을 수상했습니다. སྐུ་ཕྲེང་14་པ་ཆེན་པོ་འཛམ་གླིང་ཞི་བདེའི་དེད་དཔོན་རྗེ་བཙུན་འཇམ་དབྱངས་ངག་དབང་བློ་བཟང་ཡེ་ཤེས་བསྟན་འཛིན་རྒྱ་མཚོ་ཨི་ཙོགས་སི་གཟེངས་རྟགས་ཕུལ་ཅེས་སི་ང་ཞ་དུས་བཟང་ཤར་ལགས། 달라이 라마는 이 축제의 주빈으로 참석하여 환경 파괴와 특히 히말라야 지역의 환경 보존의 중요성을 강조했습니다. ས་ད་འཛམ་བུ་གླིང་གི་ཚ་དྲོད་དེ་ཁོ་རང་བཞིན་གྱིས་ད་ཤུགས་ཆེ་རུ་འགྲོ་བསྡད་ཡ་ཅིག་དེ་འདྲ་ཡིན་དུས་ང་རང་ཚོ་ཁོར་ཡུག་གི་དེ་ཅིག་ཤིང་སྣ་འཛུགས་སྐྲུན་བྱེད་ཡ། ཨེ་ནི་ནགས་གསེབ་འཛུགས་སྐྲུན་བྱེད་ཡ་དང་ནགས་གསེབ་སྲུང་སྐྱོབ་བྱེད་ཡ་དེ་ད་ང་ཚོ་ཞེ་པོ་ཅིག་གལ་ཆེན་པོ་རེད་ཤག་སྔན་མ་དེ་ལ་དྭགས་རྩིས་རུ་བྱས་ན་ད་དེ་རིང་ཁ་སང་སྔོ་ལྗང་པའི་གྷི་རིན་ཞེ་དྲག་མང་རུ་ཕྱིན་ཤག་ཡག་པོ་ཞེ་དྲག་རེད། ད་དུང་ཁྱེད་རང་ཚོས་ཨེ་ནི་ཁོར་ཡུག་ཡག་པོ་ཞིག་ཡོང་ཡག་དེ་ཚང་མས་ཨེ་ནི་དོ་སྣང་ཤུགས་ཆེར་བྱས་ནས་ཨེ་ནི་ཧུར་ཐག་བྱེད་རོགས་གྱིས། 이 축제에 달라이 라마 외 제104대 간덴 ཁྲི་རིན་པོ་ཆེ와 ཐིག་སེ་རིན་པོ་ཆེ། འབྲུག་པ་ཐུགས་སྲས་རིན་པོ་ཆེ། 티베트 중앙정부 보안부 장관 རྒྱ་རི་སྒྲོལ་མ། 인도 국회의원 jamyang namgyal 및 라다크 고위 관리들이 참석했습니다. 발감 두돈은 8월 5일 라다크 자치구 선포의 날을 기념하여 라다크의 영광을 기념하기 위해 열리는 연례 축제입니다. 올해 축제는 인더스 강의 영광을 주제로 삼았습니다. 대만 티베트 사무소 대표 겔상 겔첸은 지난주 수요일 미국 하원 의장 낸시 펠로시와 타이베이 원탁 회담에서 참석했습니다. 겔상 겔첸 대표는 기조 연설에서 중국 공산당의 탄압과 복종 아래 고통을 받고 있는 티베트 국민의 상황, 달라이 라마가 중국 티베트 분쟁을 평화적으로 해결하기 위해 제안한 중도 정책을 강조했습니다. 이어서 국제사회의 지원, 특히 미국 의회가 2020년 티베트 정책 및 지원법을 통과시킨 것과 티베트 중앙정부를 티베트 국민을 대표하는 정당한 조직으로 인정한 사실을 언급했습니다. ང་ཚོ་བོད་པ་འདྲ་བོ་མཚོན་པ་ཡིན་ན་དམིགས་བསལ་གྱི་ཟུར་དུ་ཚོགས་གཙོ་མཉམ་དུ་ལ་ཅིག་ག་རེ་ཟེར་དགོས་རེད། དམིགས་བསལ་སྐུ་མགྲོན་སྣེ་ལེན་ཁང་དུ་དེ་མཇལ་དར་ཅིག་ཕུལ་ཡག་གི་གོ་སྐབས་བྱུང་བ་མ་ཚད། ཚོགས་གཙོ་མོ་རང་ཡིན་པ་ཡིན་ན་ཡང་ཨ་ནི་བོད་ཀྱི་གནས་སྟངས་དེ་ཧ་ཅང་གི་ཛ་དྲག་ཆགས་ཀྱི་ཡོད་པ་ཡིན་ན་ཡང་ད་ང་རང་ཚོ་ལ་རྒྱལ་བ་རིན་པོ་ཆེ་ཡོད་པ་དེ་ནང་བཞིན་གྱི་འཛམ་གླིང་གི་དོ་སྣང་དགོས་པ་གི་ཨ་ནི་བཀའ་ལན་བཟང་པོ་དང་ང་ཚོ་དུས་ཚོད་ཆུ་ཚོད་1་དང་ཕྱེད་ཀ་ཙམ་གྱི་དེ་འདྲ་བཀའ་མོལ་ལྷོད་ལྷོད་བྱུང་སོང་། 원탁 토론회에서 민주주의와 인권단체 활동가 여섯 명이 함께 참석했습니다. 낸시 펠로시 미 하원 의장은 지난주 화요일 대만을 방문하여 25년 만에 미국 권력 서열 3위 인사의 대만 방문을 기록했습니다. 호주 빅토리아주 상원의원 자넷 라이스는 지난주 화요일 호주 의회에서 최근 워싱턴에서 개최된 제8차 티베트에 관한 세계의회 회의를 중심으로 연설했습니다. 라이스 의원은 제8차 티베트에 관한 세계의회 회의 선언문을 낭독하고 동료 의원들에게 다가오는 9월 티베트 로비의 날 대표단을 만날 것을 촉구했습니다. 그리고 티베트의 평화와 정의를 위해 의회 우호 단체와 티베트를 위한 호주 전당의회 단체에 가입할 것을 요청했습니다. So I have come back from the convention into this place, fired up about the role that Australia and this Senate can play to achieve justice for the people of Tibet. And I encourage my fellow senators to meet with Tibetans when they visit Parliament in September and to join our parliamentary friendship group, the Australian All-Party Parliamentary Group for Tibet, to work with us together across party lines for peace and justice in Tibet. 브라질 티베트 사무소 대표 링진 겐캉과 비서 남겔 삼두프, 국회의원 툽텐 ꓬ초, 파리 티베트 협회 회원, 수백 명의 티베트 사람이 지난주 월요일 파리 북부 기차역에서 샤꺄 공마 덴진 린포체와 42대 샤꺄 트리진 라트나 바지라 린포체를 따뜻하게 환영했습니다. 같은 날 43대 샤꺄 덴진 ꓠꓬ 바지라 린포체도 환영했습니다. 사카파의 수장들은 7월 30일부터 8월 1일까지 파리에서 두 번째 유럽 샤꺄 몰람 법회를 진행했습니다. 지난주 수요일 브라질 티베트 사무소 대표 링진 겐캉은 대만 대표 밍얀 자이를 만났습니다. 겐캉 대표는 자이 대표에게 현재 라다크를 방문 중인 달라이라마의 법회 일정과 티베트 상황에 대해 설명했습니다. 자이 대표는 겐캉 대표의 방문에 감사를 표하고 유럽 지역에서 수행한 다양한 활동을 알렸습니다. 두 대표는 특정 분야에서 긴밀히 협력하고 두 사무소 간의 우호적인 관계를 심화하기로 합의했습니다. 링진 겐캉 대표는 지난주 화요일 파리 남부 교외 에브리에 위치한 유럽의 동일 베트남 불교 간안 파고다 불교 단체의 초청으로 베트남의 가장 유명한 불교 축제 중 하나인 불한, 즉 죽은 자를 위한 기도하는 날에 참석했습니다. 겐캉 대표는 달라이라마가 2008년 8월 12일에 파고다를 제막한 이후로 베트남과 티베트 두 불교 공동체 사이에 존재하는 영적, 형제적 우애를 강화해준 유럽 통일 베트남 불교 신도회에게 감사를 표했습니다. 브라질 티베트 하우스는 7월 3일 상파울루의 유명한 인도 레스토랑 둘시에서 프라스 아테나 단체와 공동으로 연계 민규르 린포체와 함께 일상생활을 위한 불교의 지혜라는 강의를 개최했습니다. 직메 체링 대표는 용계 민규 린포체를 환영했고 파라스 아테나 라아 디스킨 교수는 린포체를 청중에게 소개했습니다. 민규 린포체는 명상 세션을 이끌고 질의응답을 진행했습니다. 일본 티베트 사무소 대표 아리아 체왕 겔포 박사는 지난주 화요일 오사카에 기반을 둔 새로 구성된 티베트를 위한 전 일본 지방의회 그룹 부회장 아리사마 유마를 만났습니다. 의회 회의를 참석하기 위해 도쿄에 온 아리사와 유마는 일본 티베트 사무소를 방문하여 알리아 대표에게 올해 5월 오사카시에서 티베트를 위한 전 일본 지역의회 그룹의 설립 과정과 목적 등을 알렸습니다. 알리아 대표는 아리사와 유마가 지역에서 티베트 문제를 강조하기 위한 노력과 지역 국회의원들이 티베트 문제에 대한 가진 관심에 감사를 표했습니다. 또한 아리아 대표는 망명 티베트 사회의 상황, 티베트 중앙정부, 티베트의 전체적인 현 상황을 알리고 의원들한테 지속적인 지원을 당부했습니다. 아리사와 유마 씨는 티베트 문제가 진실과 비폭력을 대표하기 때문에 중요하다고 말했고, 대화를 통해 티베트 중국 분쟁을 해결하려는 달라이 라마의 노력을 높이 평가했습니다. 그리고 티베트 문제의 평화적 해결을 위한 지원 그룹의 전폭적인 지원을 약속했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.